비 오는 날 우리는 농막 난로 위에다가 이렇게 삼겹살을 굽고 있습니다. 삼겹살이 아주 잘 구워지고 있어요. 천천히 천천히 짠짠짠. 우리 별거를 다 해. 이거 자, 냄새 정말 좋다. 비 오는 날 이러니까 운치가 있는 거야. 지금 우리는 이렇게 짠! 저기 밖에 비 와요. 비가 많이 오는데 농막이 지금 계속 장작을 이렇게 해놨는데 장작하다가 장작을 처음에서부터 해서 내려왔어요. 네, 지금 비가 옵니다. 만병초심기한 피트모스. 비가 와서 장작을 다 덮어놨어요. 난로 위에 고기 삼겹살 굽고 있습니다. 맛있겠네. 김치통 넣고 고기도 아이고 짠짠짠짠짠 김치전을 부쳐야 하는데 삼겹살을 난로에 굽고 있습니다. 맛있겠죠? 꽃도 보면서 비닐하우스 위에 비가 엄청 떨어지는 소리고 냄새 진짜 좋다. 냄새가 정말 맛있어 보여요. 맛있는 냄새거든요. 저쪽 집에서는 지금 고구마를 굽고 있다는데 저희는 생각나서 삼겹살 굽습니다. 마무리 잘하시고 행복하세요.